สวัสดีครับผม สวัสดี สวัสดีค่ะ เออ สวัสดี เลขผีสิง ปาดโธ่ ในตำนานพี่น้อง แม่นอยู่ ที่มาบ่นี่มา ที่มาของเลขผีสิงครับผม โอ้ เออ สิง กำลังเป็นกระแส ตะกี้ที่ว่าสิงสามตัวแตกตลอดครับ มัน ผีสิงพี่น้อง ออกไปแล้วนี่มันหันไหม ฮะ ออกไปแล้วบ่ มันออกไปแล้วได้หนึ่งหัน เอ้า เลขผีสิง แม่น เพิ่นมาสิงบอกบ่ แม่น มันออกไปแล้ว เพิ่นสิงให้ตัวใดครับ อันที่นั่นแล้ว 646 เหรอ แม่น มัน 4 ตัวเดียว เพิ่นสิง 4 เออ 4 กับ 6 ตัวเดียว โอ้โธ่ เออ โอ้ แต่เสียดายแท้ มันเป็นสามตัว โอ้ ได้แต่ 46 แม่น โอ้ พี่น้องเอ้ย ตะกี้เลขผีสิงเนาะ เพิ่นว่า เสียดายอยู่ เลขตัวใดสิออก ผีสิมาสิงบอก บัดนี้มันก็บอกอีกแล้ว ฮะ มันบอกอีกแล้ว โอ้โธ่ เออ มันบอกกัน งวดนี้เนาะ ได้เฮ็ดไป ครับผม ที่ ว่ามาดู อันเพิ่นให้ 7 งวดนี้ โอ้ สิง 7 ไว้เพิ่นว่า เออ เพิ่นให้มี 7 มี เบิ่งเด้อ มีสี่ตัวเด้อ เออ ครับผม มี 7 มี 4 มี 2 มี 6 ครับ นี่ จักตัวแล้วนี่ สี่ตัวไป อันเพิ่นกันไว้ 9 โอ้ แต่ว่าข้อยก็เลยเฮ็ดประกันไว้คือกันนั่นล่ะ เพิ่น โอ้ เฮ็ดไว้แล้ววันเถาะ ครับผม 26 โอ้โธ่ อ้าว ได้มา อัน 46 วงกลมไว้อันตัวนี้ ฮะ วงกลมไว้ 46 เอ้า มันออกไปเลยดิ มันมาอีกไหม ติ เออ มันมา 4 อีกไหม โอ้โธ่ แล้วก็ 47 วงกลมไว้ โอ้ เออ เหลือสามตัวไป สามคู่ไป มี 26 46 เออ แล้วก็ 47 ครับ เออ 47 แล้วก็ 79 79 แม่น แล้วก็ 42 แล้วก็ 27 โอ้ สับไปสับมาอีกตัวนี้ แม่น บ่มีตัวนี้บ่ได้กินดอก หือ บ่มีตัวนี้บ่ได้กิน โอ้ คันออกมาบ่มีเลขที่ผีสิงบอกนี่ คือบ่ได้กินแท้ บ่ได้กินกับ 79 เด้อ ฮะ กับ 79 ของผมไว้คือกัน โอ้ 79 นี่ตัวเน้นเลย สามคู่ แม่น อาจจะว่าสิง 7 นี่บ่ เออ มันสิง 7 เด้ โอ้ มันสิง 7 แต่ว่ามันเป็นสิง 4 นำ ดับ มันดับ ดับอ้อมเด้ หือ แต่ว่าดับยามใดมันคนก็ซังข้อยเด้ โอ้ คันดับนี่ มันดับของมันแหม มันดับของผีนี่นะ เออ เออ 38 อ้าว มันดับตัวนี้แหม จักสิว่าจังได๋ ไผซื้อ 38 น่ะ บ่ได้เงินแม่นบ่ บ่ได้เงิน ปาดโธ่ อ้าว ดับไป 38 ผีสิงดับพี่น้องบาดนี่ เออ น่ะ อัน 3 กับ 8 นี่มันดับเลย โอ้ เออ ตัวตรงๆ มันนี่คือ 26 46 เออ แล้วก็ 47 เออ แล้วก็ 79 มีเท่านี้ มีเท่านี้เด้ ครับผม แล้วตัวให้เน้นมากๆ ก็คือ 79 บ่ แม่น วงกลมไว้โลด วงกลมไว้เลย 79 นี่ แม่น มันมาเจ็ด มันว่า มันบอกสามตัวบ่ครับ มัน โอ้ย มันก็สิเป็น 79 78 จั่งซั่นแหล้ว ว้าย สิมาแบบเดียวกันกับว่าหั่นติอยู่นี่ แม่น อ้าว สามตัว 797 แม่น มันมีแค่นั้นล่ะ ครับผม บ่คือหมู่เด้ เขาเจ้าน่ะ ข้อยเบิ่งเขาเจ้าอยู่ ว่า 3883 นี่ โอ้ย โอ้ ข้อยบ่ได้ยินแหละ เพิ่นว่า มันบ่ค่อยเนาะ โอ้ บ่ได้ยินเลยตัวนี้ติ เออ แต่ว่าจะว่ากัน เห็นบ่หั่น แต่ผีสิงดับไว้แล้ววะเถาะ เออ เอาเจ้าไล่เบิ่งดูอันนี้ ฮะ โอ้ อ้าว มี 26 เออ 46 ครับ เออ แล้ว 47 แล้วก็ 79 79 เอา แล้วก็ 27 นี่ ตัวอีกชุดหนึ่งก็ 42 กับ 27 แม่น มีหกคู่ เออ มันมีแค่นี้ หกคู่ แล้วก็มีหนึ่งดับ หนึ่งดับก็คือ 38 38 เลย เออ แล้วก็สามตัวก็หนึ่งชุด ดับ มันดับ 38 จะคิดซื้อวะเถาะ เออ จะซื้อใส่ซุมนี้ ซื้อแล้วก็บ่ได้ แต่คันอยากได้เงินก็ซื้อชุดนี้ ชุดนี้ โอ้โธ่ อ้าว สามตัวหนึ่งชุดพี่น้อง 797 นี่ ฮะ ผีเพิ่นเว้าคักอยู่ ไม่ว่าจังไหนครับ ที่ว่าจังซั่นเดี๋ยวนี้ เอาว่า อันนี้เรากินอัน 46 นี่เนาะ 46 มันตัวเก่านี่แม่นจังได๋ โอ้ มันสิเป็น 49 ซะติ จักแล้วล่ะ ว่าบ่แน่ที่จะ 56 ก็ยังออก ดูออกได้เนาะ แม่น เอา แสดงว่า 46 47 79 26 นี่ เอาไว้ที่ตัวเลยแม่นบ่ แม่น ตัววงกลมให้เน้นๆ ก็คือ 46 กับ 79 เด้อพี่น้องเด้อ กับ 46 ก่อน 47 47 47 ด้วย เพราะว่ามันมีสี่ชุดนั่นแหละ ก็วง แม่น สามคู่ ออกที่นี่ มันว่า เฮ้อ มันว่าออกอยู่นี่ ออกอีหลี ออกอยู่นี่ เออ เอา สี่ห้าคู่นี่ มีตัวออกแท้แม่นบ่ แม่น มันว่าจั่งซั่นน่ะ ปาดโธ่ ปาดโธ่ อ้าว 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 ลองเบิ่งพี่น้องเนาะ เออ ว่าหั่นได้ 64 46 ติครับ แม่น โอ้ เอา เอา เสียดายอยู่หม่องหั่น ว่าหั่น เสียดายอยู่ ผมบ่ได้โทรหาเนาะ บัดนี้ 4 มันก็บ่ย่าง บ่ย่างติ เออ แต่ว่า 7 มันมา เออ ว่าจั่งซี้ โอ้ 4 บ่หนี 7 มา เออ แม่น โอ้ เอาอยู่ในละแวกนี่นะครับ พี่น้อง อยู่ใน 46 47 อยู่ในละแวกนี่แหละ มันเป็นอัน 76 โอ้ 79 797 7 เนาะ มันเป็น 97 นะ สามตัว สามตัวเม็ดเดียวพี่น้อง 797 ตัดเอา ตัดเอา ออกอยู่นี่เพิ่นว่า ออกอยู่นี่ เออ อย่าว่าให้กันเด้อ พ่อใหญ่แม่ เออ เป็นจั่งซั่นอีหลีเด้ เพิ่นบอกมาว่าจั่งซั่นเนาะ มันดับจั่งซั่นเนาะ โอ้ ดับก็ดับจั่งซั่น ดับ 36 นี่เนาะ โอ้ 3 38 38 เออ พิจารณา เอาไว้เป็นอุทาหรณ์ เพิ่นบ่ได้หมดหลายตัว ครับผม เพิ่นบ่ได้หมดหลายบาท เพิ่นบ่ได้ รายจ่าย เออ เออ เอา ขอบคุณหลายๆ เลยครับผม เออ เอา โชคๆ หมานๆ สวัสดีครับ เอาพี่น้อง เอาเลขผีสิง เลขผีสิงครับผมเนาะ คุณภาพเพิ่นหลายๆ แล้ว จัดเนาะ หน้าจอเอาพี่น้องเนาะ เอาให้ฟังทุกท่าน ที่เนี่ยเพิ่นดับไว้ ไว้ 38 83 พี่น้อง แล้วมานำกัน ไม่มา